저는 연세대학교 치과병원 구강내과에서 근무하는 박연정이라고 합니다. 코골이는 코에서 나는 소리라고 생각할 수 있지만 그것이 아니라 기도의 통로를 지나면서 나타나는 소리라고 볼 수 있고요. 수면무호흡은 가는 동안에 일시적으로 부분 혹은 완전히 숨이 중단되는 상태를 이야기를 하는데, 코를 고는 사람들이 다 수면무호흡이 있는 것은 아니지만 수면무호흡을 하고 있는 분들 중에서는 코골이를 하는 분들이 많기 때문에 낮에 많이 졸리거나 아니면 수면 중에 호흡이 원활하지 않을 경우에는 수면무호흡을 의심할 수 있습니다. 기억력이 감퇴되거나 피로하거나 집중력이 저하되는 상황들이 초래될 수 있고, 그런 상황이 오래 지속되면 업무에서 효율이 예전보다는 떨어지게 될 수 있고, 대인관계에서 문제가 발생하거나 혹은 운전 중에 문제들이 생기면서 교통사고로 이어지는 경우는 많이 보고가 되고 있습니다. 이외에도 심혈관계 질환이나 아니면 대사성 질환을 악화시킨다는 보고는 지속적으로 되고 있어서, 이런 부분이 단지 수면 장애에만 그치는 것이 아니라 몸에 여러한 문제를 일으킬 수 있습니다. 체중이 증가하게 되면 근육 내에, 특히 목 근육 내에 지방 조직이 늘어나서 코골이나 수면무호흡이 악화될 수 있고, 목 둘레가 넓을수록 코골이가 심해진다고 알려져 있습니다. 남성분들이 코골이나 수면무호흡을 호소할 때는 자는 동안에 숨이 컥 하고 막히다가 갑자기 숨을 가쁘게 쉬는 이런 등등, 혹은 낮에 과도하게 졸린 증상을 호소하는 이런 부분들이 나타날 수 있고, 그런 부분은 가정에서 녹음을 해보면서 확인을 해볼 수 있습니다. 여성분들이 수면무호흡이나 코골이를 호소할 때 주로는 기억력이 저하되거나 우울한 느낌, 잠이 안 오거나 악몽을 꾸거나 기분이 이렇게 잦게 변하는 등의 조금은 다른 증상을 호소하고 있습니다. 또한 폐경기에는 또 수면무호흡이 조금 더 늘어난다는 보고들이 있습니다. 코골이와 수면무호흡을 개선하기 위해서는 생활습관을 개선하는 것이 중요합니다. 첫 번째로 체중 감소가 가장 중요한 부분인데요. 비만은 수면무호흡과 코골이를 일으키는 중요한 인자로 알려져 있기 때문에 체중 조절을 하는 것을 권해드립니다. 두 번째로는 이제 입으로 숨을 쉬는 습관이 있었을 때 더 안 좋아질 수 있기 때문에 이비인후과적으로 어떤 문제가 있는지를 한번 평가를 받아보시고 그 문제를 해결하시기를 권해드립니다. 세 번째로는 똑바로 누웠을 때 수면무호흡 정도가 늘어나는 경우들도 많이 있기 때문에 옆으로 누워서 자는 것이 수면무호흡을 개선하는 데 조금 더 도움될 수 있고, 어떤 보고에서는 몸 전체가 아니라 고개만 옆으로 누웠을 때도 도움이 된다고 알려져 있습니다. 만약에 생활습관을 개선했는데도 불구하고 수면무호흡이나 코골이 증상이 지속된다면 수면다원 검사를 통해서 그 결과를 확인해 보면 좋겠고, 그 결과에 따라서 맞춤형으로 개인의 치료를 진행을 하는 것을 권해드립니다. 치과에서 수면무호흡과 코골이를 진료 분야로 본다는 것에 대해서 이제 많이 모르시는 분들도 있으실 텐데요. 치과에 오게 되면은 구강 구조나 혹은 얼굴의 구조를 통해서 수면무호흡의 위험도가 어느 정도 있는지를 예측해 볼 수 있게 됩니다. 특히 저희 구강내과에서 진행할 수 있는 부분은 구강 내의 장치를 이용해서 통로를 확보하는 효과를 볼 수 있고 수면무호흡이 개선될 수 있는 부분이 있습니다. 근데 이제 기성용으로 사용하는 경우에는 부작용이 생겼을 때 이를 감지하지 못하고 문제가 될 수 있기 때문에 개개인에 맞춰서 제작하여서 전문가의 주기적인 점검과 함께 장착하시기를 권해드립니다.